హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎంఎల్ అప్డేట్స్. ఈ వీడియోలో ఇప్పుడే బ్రేకింగ్ న్యూస్ వచ్చింది. సో ఆంధ్రప్రదేశ్లో తీవ్ర వాయుగుండం మరొక 2-3 గంటల్లో తీరం దాటే అవకాశాలు అయితే ఉన్నాయి. దానికి సంబంధించి పూర్తి వివరాలు మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఇక టాపిక్లోకి వెళ్ళిపోదాం. సో మీరు చూడొచ్చు, బంగాళాఖాతంలో తీవ్ర వాయుగుండం మొత్తం స్తంభాలు ఎక్కడికక్కడైతే పడిపోయి, సో కొయ్యూరు, హుక్కుంపేట, ఆగ్నేయ బంగాళాఖాతం తలెత్తిన వాయుగుండం సోమవారానికి బలపడి తీవ్ర వాయుగుండంగా మారింది. ఇది మరింత బలపడి తుఫాన్గా మారే అవకాశం ఉంది. తర్వాత 12 గంటల్లో తుఫాన్ అండమాన్ దీవుల వెంట ఉత్తర వైపు కదులుతుందన్నమాట. అమరావతి వాతావరణ కేంద్రం ఈ విధంగా తెలియజేశారు. సో ముఖ్యంగా చూసుకున్నట్లయితే ఇక్కడ సమీపంలో తీరం దాటే అవకాశం అయితే ఉందని చెప్తున్నారు. మయన్మార్ దగ్గరలోని తీవ్ర వాయుగుండం ప్రభావంతో సోమవారం రాష్ట్రంలో పలు చోట్ల వర్షాలు అయితే బాగా కురిసినాయి అనమాట. అయితే చిత్తూరులో అత్యధికంగా కురిసింది. మదనపల్లిలోని, విశాఖపట్నం జిల్లా నర్సీపట్నంలో కూడా అత్యధిక వర్షపాతం కురిసింది. సో కనిగిరిలో కూడా కూడడం జరిగింది. ఇక విశాఖ మన్యంలో వడగళ్ల వాన అయితే కురిసిందనమాట. విశాఖ మన్యంలో అకస్మాత్తుగా భారీ వర్షం కురిసింది. నర్సీపట్నం, పాడేరు, కొయ్యూరు, హుకుంపేట, కోటవట్ల మండలాల్లో ఈదురుగాలతో వడగళ్ళు అయితే పడ్డాయి. సో పంట పొలాలు కూడా దెబ్బతిన్నాయి. సో పలు భారీ వృక్షాలు కూడా నేలనైతే కూలిపోయినాయి అనమాట. సో ఈ రోజు రాత్రికి కూడా తీరం దాటే సమయంలో ఈరోజు రాత్రికి కూడా భారీ వర్షాలు అయితే అక్కడక్కడ పడే అవకాశాలు ఉన్నాయని చెప్తున్నారనమాట. అంటే ఎక్కడ పడతాయని క్లారిటీ అయితే లేదు కానీ మొత్తం మీద కోస్తా ఆంధ్ర ఏరియాలో అయితే కంపల్సరీ వర్షాలు అయితే ఉన్నాయని చెప్తున్నారు. సో ఇది మనకు వెదర్ రిపోర్ట్ ఇప్పుడే రిలీజ్ అయింది. వీడియో నచ్చితే లైక్ చేయండి. సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.